안녕하세요, 노가다 정입니다. 제가 벌써 구독자가 1000명을 넘어서 2000명이 다 되어가고 있습니다. 그래서 오늘은 이제 자주 하는 질문들과 그리고 이제 댓글에 답하는 이제 Q&A 영상을 이제 찍어보도록 하겠습니다. 아마 이 영상을 보시면은 대부분 이제 숙식 노가다 중 이제 반도체 현장에 관한 구직 관련된 사항에 대해서는 어느 정도 이제 궁금증이 해결되리라고 생각합니다. 자, 그럼 시작하겠습니다. 첫 번째 댓글입니다. 기본적으로 이제 여름 작업복 그리고 겨울 작업복을 이제 구비를 하셔야 됩니다. 업체 패딩을 겨울에 보급해 주는 곳도 있지만 저 같은 경우는 2번 정도 업체 패딩을 이제 보급을 받았었는데 물론 현장에서 잘 입기도 했습니다. 근데 이제 보온성이 아무래도 입고 일할 때에 좀 다른 싸제 옷에 비하면은 좀 떨어질 수 있다고 저는 생각을 해서 따로 이제 자신이 따로 그 보온성이 좋은 겉옷을 구비를 해주시는 게 좋을 것 같습니다. 다음 댓글입니다. 제가 있던 현장은 영하 17도가 그러면은 이제 현장에서 핫팩을 보급해 줬습니다. 그래도 이제 핫팩 하나로는 방안이 되지 않기 때문에 따로 이제 준비를 해주시는 것이 좋은데 옷 같은 경우에는 인터넷에서 제가 많이 이용을 했지만 저는 평택역 근처에 구제시장을 많이 이용을 했습니다. 제가 생각하기에는 방안을 잘 하려고 하면은 무엇보다 많이 껴입는 게 좀 중요하다고 생각을 해서 껴입을 만한 옷을 구제시장 가서 직접 입어보고 좀 싼 값에 구매를 했습니다. 그리고 보온조끼도 착용을 했고 만약에 발이 춥다라고 하시면은 이제 안전하게 부착용 핫팩을 붙이시거나 아니면 양말을 2겹 신는 등 해서 이제 보온을 했던 것 같습니다. 그리고 아무래도 겨울에는 이제 몸이 경직되어 있어서 일을 하다가 이제 사고가 날 확률이 높기 때문에 반드시 몸을 푸시고 일을 하시고 그리고 일을 끝난 뒤에는 이제 양질의 음식 섭취와 그리고 따뜻하게 해서 이제 숙면을 깊게 취하시는 것이 좋다고 생각합니다. 다음 댓글입니다. 다른 업체로 옮기면은 무조건 해야 되는 걸로 알고 있는데 만약 같은 업체 내에서 특수한 경우로 다른 팀으로 옮기게 된다고 하면은 그냥 안전교육만 듣고 가는 걸로 알고 있습니다. 다음 댓글입니다. 이 부분도 제가 영상에서 많이 다뤘습니다. 다시 한번 말씀해 드리면은 저 같은 경우에는 이제 카카오톡 오픈 채팅 그리고 밴드 어플 그리고 일더 앱을 통해서 이제 구직을 했고 제 쇼츠에 보면은 이거에 대해서 좀 세세하게 다루는 영상이 있는데 이 부분을 참고해 주시면 감사하겠습니다. 다음 댓글입니다. 일단 기본적으로 협의하에 방을 이제 바꾸는 경우도 보았고 기마개를 끼는 방법이 있고 제일 좋은 방법 같은 경우에는 먼저 숙면을 취하시는 게 제일 좋다고 생각을 합니다. 근데 저도 좀 코를 많이 고는 편이라서 저와 같이 방을 썼던 이제 반장님께 좀 많이 신세를 진 것 같습니다. 다음 댓글입니다. 이번 영상을 계기로 진짜 확실하게 숙제하도록 하겠습니다. 다음 댓글입니다. 팀을 옮기는 부분에 있어서 일단 자취를 하고 있다면은 그냥 팀을 옮기기가 좀 쉽습니다. 근데 만약에 숙소를 이용하고 있다면은 해당 팀을 옮기게 될 경우 이제 숙소에 짐을 옮겨야 된다는 점과 그리고 저 같은 경우에는 이제 숙소를 이용을 하고 그리고 일도 일이지만 뭔가 한번 적응하고 친해진 분들과 단순히 돈이 잠시 안 된다고 해서 바로 옮기는 게 저는 뭔가 도의적인 부분이 아닌 것 같다는 생각이 들어서 좀 팀장님을 믿고 좀 기다린 부분이 있었고 공수 같은 경우에도 막 구직 글들 보면 되게 일정하게 막 나오는 것 같지만 물론 그런 현장도 있습니다. 근데 저는 이제 제가 총 2번 옮겼었는데 옮기기 전도 그렇고 옮긴 후에도 그렇고 공수는 좀 많이 좀 불규칙하게 저는 계속 나왔어서 아무래도 좀 단순히 지금 당장 돈이 안 된다고 해도 좀 뭔가 팀장님을 믿고 기다리는 부분도 중요하다고 생각을 하고 여러 가지 상황에 대해서 느꼈지만 이 부분 같은 경우에는 좀 조심히 행동을 해야 되는 것 같습니다. 저 같은 조공한테도 만약에 불미스러운 일로 팀을 옮겼다고 하면은 현장 내에서 좀 그런 소문이 도는 것 같더라고요. 그래서 만약 팀을 옮기는 부분이 단순 돈이나 감정적인 부분이 있었다고 하면은 좀 그 문제에 대해서 좀 신중하게 좀 해결을 하시고 이제 좀
옮기는 게 저는 좋다고 제 개인적인 생각이 듭니다. 다음 댓글입니다. 이게 중소기업 소득세 감면 혜택을 말씀하시는 것 같은데, 일단 이 혜택이 뭐냐면은, 저도 자세히는 모르는데 보통 그러니까 제가 알아본 바로는 대충 이렇습니다. 근데 일단 일용직은 해당되지 않습니다. 근데 다만 관리자라든지 이제 현장과 관련된 이제 사무직을 보시는 분들이거나 아니면 삼성과 좀 직결되는 다른 업체 같은 경우에는 뭐 계약직인 경우도 보았는데, 일단 문제가 반도체 현장 특성상 좀 옮겨 다니면서 일을 하는 경우가 많아서 한 업체에서 오래 일하시는 분을 저도 만나보지 못해서 이 부분에 대해서는 잘 모르겠습니다. 죄송합니다. 다음 댓글입니다. 아마 대부분 이쪽 부분에 대해서 알아보신 분들 같은 경우에는 아마 뭐 일은 뭐 할만한데 다른 뭐 출퇴근이 힘들다, 뭐 분위기가 힘들다, 뭐 아무튼 뭐 그런 식의 뭐 화장실 가는 게 힘들다, 담배 피우는 게 힘들다, 뭐 이렇게 말씀하셨을 거예요. 제가 다시 생각해봐도 뭐 일 때문에 힘든 적도 물론 있었죠. 근데 일단 일은 자체는 정말 쉬운 편이었고, 좀 세세하게 말씀드리자면은 일단 반도체 현장에 좀 엄격한 규정, 그리고 그 규정에서 나오는 그 현장 분위기, 그리고 그 열악한 환경에서 오는 어떻게 보면 스트레스와 좀 데미지가, 그러니까 하루하루 보면은 그렇게 크지 않았지만 그렇게 온 누적 데미지가 좀 컸던 것 같았고, 그 무엇보다 하루 2만 보에 달하는 이제 활동량과, 그리고 불규칙한 연장 야간에서 오는 어떻게 보면 하루 생활 패턴, 그리고 불규칙한 끼니 섭취, 그리고 수면 시간 등에서 오는 좀 누적적인 데미지가 좀 커서 저는 좀 그 부분에 대해서 좀 힘들었던 것 같습니다. 다음 댓글입니다. 일단 저는 평택에 있으면서 고시원 같은 그런 시설은 본 적이 없는 것 같습니다. 물론 그렇게 따로 사시면서 출퇴근 후 일을 하시는 분도 보았지만, 근데 만약 자신이 초보이고 좀 돈을 모을 목적으로 오신 분들이라고 하면은 숙식을 하시는 게 돈을 모으기도 더 용이하고 일을 적응하는데도 훨씬 더 좋습니다. 또 처음 일하시는 분들 같은 경우에는 이제 셔틀버스를 타고 많이 출퇴근을 하시는데, 셔틀버스 노선과 가까운 숙소는 일단 많이 비쌉니다. 안 그래도 이제 출퇴근에 대한 부분이 오래 걸리는데, 그런 부분에 있어서 좀 더 제약이 걸린다고 하면은 아마 일을 좀 오래 하시는 부분에 있어서 좀 지속성이 더 떨어지지 않나 라고 생각을 합니다. 다음 댓글입니다. 일단 한 가지, 이건 제가 직접 보고 이제 경험한 사항인데, 예를 들어서 한 팀장님이 있습니다. 그러니까 그분도 이제 누군가 밑에서 일을 배우고 하다가 이제 혼자 자립을 하셔서 사업자를 내고 기술자 분들을 데리고 이제 자신 뭐 팀을 만들었는데, 이제 만약 전기를 관련 팀장님이라고 하시면은 뭐 하청 뭐 예를 들어 삼성 중공업이나 뭐 엔지니어링, 물산에 이제 하청 전기를 다루는 이제 업체에 이제 들어가게 되면은 거기에 이제 팀 단가라고 해서 티오를 받게 됩니다. 뭐 중기공 몇 명, 조공 몇 명, 뭐 이런 식으로 이제 팀 단가 얼마 해서 이제 구직을 하는데, 공사가 진행이 되면 연장 야간이 없어지겠죠. 당연히 완성되면 될수록. 그러면은 자연스럽게 조공, 중기공 분들, 아까 그 처음에 데리고 나온 그 기술직 분들 빼고는 대부분 좀 떠나가게 됩니다. 다시 돈이 되는 현장을 찾아서 이제 순환을 하게 되는데, 아무튼 그런 과정 속에 아마 이 댓글을 다시 본 같은 케이스는 이제 공사 막바지에서 일을 하고 계신 팀장님이 옮기기로 하는 업체에서 이제 미리 말을 해놓았고, 그 업체에 바로 들어가서 이제 원활하게 바로 일을 하기 위해서 미리 이제 구직을 해놓는 상황에 이분이 들어간 것 같습니다. 다음 댓글입니다. 그리고 마지막으로, 이건 제 이제 현장 일과는 관련 없는 어떻게 보면 사적인 질문을 몇몇 분들이 또 해주셨는데, 운동에 대한 댓글도 몇 개 달리더라고요. 일단 처음에 저도 막 이 현장 일과
이제 운동을 꾸준히 병행할 만큼의 체력이 있거나 뭐 인자강, 전 절대 막 인자강이 사람이 절대 아닙니다. 뭐 피지컬적으로도 우월한 면이 하나 없고, 처음 제가 현장에 입문했을 때는 조선소에서 족장 일을 2달 정도 이제 반도체 현장에 오기 전에 했었는데, 그때는 좀 육체적 노동이 좀 많아서 일주일에 한 번 정도 일 안 가는 일요일마다 이제 헬스를 했습니다. 등 가슴 이렇게 나눠서 격주로 했었는데, 반도체 현장에 처음 넘어갔을 때는 한두 달 정도는 그냥 일만 하고 좀 적응을 하다가 이제 헬스장을 등록을 하고 이제 컨디션 봐가면서 주에 3번 이제 상체 운동 위주로 운동을 하고 6개월 정도가 지나고 나서 하체 운동을 조금씩 해주어서 이제 3분할로 주에 3에서 4회씩 이제 운동을 전 했습니다. 식단은 조선소 때는 그냥 조선소에서 주는 아침, 점심, 저녁고, 반도체 현장에서는 일에 조금씩 적응을 하면서 이제 헬스에도 빠져들게 되면서 이제 제가 식단에 대해서도 좀 공부를 하고 좀 시도를 해봤는데, 처음에는 이제 막 진짜 다른 빌더 분들이 먹는 그런 식단을 먹기보다는 그냥 하루 단백질 양을 채워보자 라는 마인드에서 뭐 그렇게 챙겨 먹었고, 좀 많은 주말 같은 경우에는 총 4끼를 챙겨 먹고 좀 다른 좀 시도를 좀 많이 해본 것 같습니다. 그리고 현재는 제가 지금 현재 일을 하지 않고 있기 때문에 좀 운동량을 좀 늘리고 좀 먹는 섭취 칼로리를 좀 늘려서 먹고 있습니다. 자, 이렇게 제가 하나하나 모두 이제 상세하게 답변을 드리지 못한 점에서 일단 좀 아쉬운 마음이 들고, 그리고 어느 정도 여러분들이 이제 궁금증이 이제 해소됐기를 바라고, 그리고 정말 저에 대한 응원과 그리고 좋게 말씀하시는 분, 그리고 저의 부족한 영상에 이제 부가 설명에 대한 이제 설명해 주시는 분들께 너무 감사드리고, 저를 주기적으로 좀 더 찾아봐 주시고 댓글 달아주시고 이제 관심을 주시는 모든 분들께 정말 감사 인사말 드리며 영상을 마치도록 하겠습니다. 영상이 도움이 되셨다면 구독, 좋아요, 알람 설정까지 부탁드리겠습니다. 감사합니다.